វគ្គបន្តនៃជំពូកទី18របស់រឿងអង្ការជានរណាដែលយាយទៀងបានសរសេរទុកឲ្យកូនចៅខ្មែរបានអានបានដឹងការពិតអំពីរឿងរបស់យួនហើយនឹងខ្មែរទាំងកម្ពុជាក្រោមទាំងកម្ពុជាកណ្ដាលសូមជួយស្ដាប់បាទក្នុងខែកញ្ញា1946រដ្ឋមន្ត្រីក្រសួងសិក្សាធិការនិងអប់រំនៅព្រៃនគរបានចេញប្រកាសតែងតាំងកញ្ញាទៀងជាគ្រូបង្រៀនព្រមទាំងបញ្ជូននាងមកកាន់ខេត្តត្រវីងតាំងពីដើមមកមានដើមមានស្ត្រីខ្មែរជាគ្រូបង្រៀនឡើយនៅឆ្នាំសិក្សា1946-47មានស្ត្រីខ្មែរកម្ពុជាក្រោម2នាក់បានត្រូវគេតែងតាំងជាគ្រូបង្រៀនគេបញ្ជូនអ្នកទៀងទៅកាន់ប៉ុស្តិ៍ណាបាស្រុកត្រាកូវដើម្បីបង្រៀនមុខវិជ្ជាភាសាបារាំងខ្មែរដល់កូនសិស្សខ្មែរស្រុកត្រាកូវមានសិទ្ធិតែខ្មែរកម្ពុជាក្រោមដែលតាំងទីលំនៅទីពេញតាំងពីច្រើនសតវត្សរ៍មកហើយគេសង្កេតឃើញមានជនជាតិយួនបន្តិចបន្តួចដែលមានមុខរបរជាអ្នករដ្ឋការនិងជាអ្នកលក់ដូរខ្លះខ្លះដែលតាំងទីលំនៅនៅតាមទីផ្សារតែប៉ុណ្ណោះរាជខ្មែរកម្ពុជាក្រោមនៅស្រុកត្រកូវប្រកាន់មិនឲ្យកូនរៀនសូត្រទេព្រោះតាមការស្វាត់សង្កលកាលណាកូនចេះដឹងតែងតែមានវិបត្តិផ្សេងផ្សេងត្រូវតែរត់ចោលស្រុកចោលម៉ែឪសឹងគ្មាននរណាអាចបានរស់នៅជួបជុំគ្រួសារឡើយចំណែកឯកូនស្រីម្ដាយឪពុកមិនឲ្យទៅរៀនសូត្រជាដាច់ខាតព្រោះយល់ថាកាលណារៀនសូត្រចេះដឹងហើយមុខតែសរសេរសម្បត្តិស្នេហាទៅឲ្យប្រុសប្រុសលោកប៉ាន់លូវជាអធិការបឋមសិក្សាជាតិខ្មែរប្រចាំនៅក្នុងអធិការកិច្ចចម្រោះខេត្តប្រវីងលោកចេញលិខិតបញ្ជា Order Service ឲ្យនាងទៀងទៅកាន់ទីនោះដើម្បីបង្ហាញជាគំរូពេលនោះមានការផ្អើលរំជើបរំជួលរាជខ្មែរកម្ពុជាក្រោមនៅស្រុកប្រកលឈូឆចង់ឃើញមុខអ្នកគ្រូជាស្ត្រីខ្មែរកម្ពុជាក្រោមចំណែកយួនជាយាមិញមានការចាប់អារម្មណ៍មកពីវាត្រូវការស្ត្រីខ្មែរកម្ពុជាក្រោមរបៀបនេះជាយូរហើយចុងខែធ្នូឆ្នាំ1946កងទ័ពជំនួយខ្មែរប្រចាំប៉ុស្តិ៍ណាបារត់ចាកចេញពីបន្ទាយជិតអស់ឱកាសមកដល់យ៉ាងនេះយួនយាមិញស្ទុះស្ទាក្រោកឡើងសន្តិសុខបារាំងសារជាថ្មីដោយនៅយប់ថ្ងៃទី31ខែធ្នូ1946យាមិញចាប់គាត់វាយកំទេចប៉ុស្តិ៍ណាបាចំណែកយួនអ្នករដ្ឋការនិងអ្នកលក់ដូរវាចាត់កំទេចស្បៀងអាហារចោលទាំងអស់រួចវាប្រមូលគ្នាទៅរួមដៃជាមួយយាមិញភ្លៀនដូច្នេះនៅថ្ងៃទី4ខែមករាឆ្នាំ47នៃសាសប៉ុស្តិ៍ជាតិបារាំងអាយុប្រហែល33ឆ្នាំមានអ្នកនៅក្រោមបង្គាប់ទី1ជាជាតិយួនអាយុប្រហែល50ឆ្នាំឈ្មោះអ៊ុងបាវអ្នកនៅក្រោមបង្គាប់ទី2ជាជាតិខ្មែរអាយុប្រហែល35ឆ្នាំឈ្មោះគឹមសាញ់ប្រជុំគ្នាសម្រាប់ជាបន្ទាន់ថាត្រូវតែនាំគ្នាដកថយបោះបង់ប៉ុស្តិ៍ណាបាចោលហើយរត់ទៅកាន់ទីរួមខេត្តត្រវីងដែលមានចម្ងាយជាង37គីឡូម៉ែត្រប្រប៉ុស្តិ៍ណាបាត្រូវយាមិញកាត់ផ្តាច់ការតាក់ទងទាំងព័ត៌មានទាំងស្បៀងអាហារទាំងគ្រប់រំសេវក្នុងគ្រាអាសន្ននោះលោកអ្នកដែលបដូរស្លាប់រស់រដ្ឋតាមបារាំងគឺអង្គបាវគឹមសាញ់គ្រូបង្រៀនជាតិខ្មែរ3នាក់គឺលោកគឹមដាក់ថាច់ថោននិងកញ្ញាទៀងព្រមទាំងគ្រូសាស្ត្រាចារ្យជំនួយខ្មែរកម្ពុជាក្រោមទាំងចាស់ទាំងក្មេងស្រីប្រុសមានចំនួន200នាក់នៅពេលនោះនៅតាមផ្លូវទៅកាន់ទីរួមខេត្តត្រវីងមានឧបសគ្គជាច្រើននិងយ៉ាងធ្ងន់ព្រោះទីប៉ុស្តិ៍តាងាទៅទីរួមខេត្តត្រវីងមានព្រែកធំ3និងព្រែកតូច3ដើម្បីនឹងឆ្លងព្រែកនីមួយនីមួយគេត្រូវកាត់តាមស្ពានក្នុងខេត្តធ្នូនិងមករាទឹកកំពង់ជោជន់លិចមានជម្រៅពី2ម៉ែត្រកន្លះឡើងទៅទឹកហូរត្របាញ់បែកក្បាលត្រែងយាកមិញដុតបំផ្លាញស្ពានចោលខ្ទេចខ្ទីអស់នៅចុងស្ពានម្ខាងយាកមិញបញ្ជាឲ្យបដូរជីករណ្ដៅបង្កប់ខ្លួនវាចាំលោកបាញ់អ្នកដំណើរជាស្រេចនៅប្រលឹមថ្ងៃទី5ខែមករា47ពេលពួកយើងបណ្ដាលគ្នាចេញពីប៉ុស្តិ៍ណាបាបានចម្ងាយប្រហែលតែ1គីឡូម៉ែត្រប៉ុណ្ណោះ
ก็ชุบอปสะตะหายคือแก้งดำนาตะมุกมันรวยถอยกราวก็มันเก่าเพราะมีนเปรย์มวยอย่างพ่มตึกกำปองโฮตระมังกัดเพลสนอลสปีนได้สำหรับดาชลองกัดเปรย์นุ่มมีนประไว้ห้าสมัยแล้วโบโดยดักเชอร์บอมพลังติกแล้วก็แต่สมัวได้เปรย์นุ่มมีนตับจำนวนขมาคลาดังดาวลิ้วสองเปรย์ดาวตามสมัวได้ก็เท่าโบโดยบังดำเละตึกปรุงปรุงแล้วเคลียร์ซันคอนโทรอย่างนี้สับพอเชียร์บรังโลครูกึมดะหนึ่งสับจำนวนขมายสำลักสำลักจำนวนมาภายเนี่ยซองเปรย์โลบลูนจอกน้องเปรย์มันได้ครวนต่อตามขนาดตึกโหรูดล่องต่อการกลายมาขาดจะพดกรดหน้าโนเลิกทีมวยบรรทอดำนาต่อมุกเตี้ยบรรใต้อ้อโลกต่างหลายนู่นได้เคลียร์บ่ายพร้อมได้เฟรดตึกพร้อมก่อนน้ำเคลียร์โจ้ต่อเตะโต้หนึ่งเรียกขมายกำปิจิกร้าวต่อตามภูมิโดยเจียภูมิใจดีภูมิจงเปรย์ภูมิกำปองตุกเท้าเสียดามก็โดยเชียบันไดขี้ตัวโจ้ลำเจอระบาดโดยตัววิ่งเพราะมาตามดองเพลวเยี่ยมิ่งมันเชียบโดยจัดการเรียกจำด่านเจาะปูนเสียตามภูมิขมายตั้งตีลุ่มเหลวบางเนี่ยเพี้ยคลุ่นจังไรนู่ได้โจ้รวบสมบัยตึกก่อนเท้าโบโดยบังสำลักจ่อพิมดังนั้นกรมนู่เราโบโดยบังสำลักจ่อเฉหหายลูกมักดาวกรงตราวิ่งสอลนรกแต่จะฟ้องเชียดบรังหนึ่งลูกครูกึมดาปีเนี่ยเป็นน้องยังไงเนี่ยเพี้ยครุ่นแต่จับก้นลงมาเปรย์จีมวยนุ๊กเราเยี่ยมิงจับจองเพลงจองไดบรรดาน้ำตะการมาตะเลขังเล็กภูมิเบนเยือเยี่ยมิงเจงบัญชีเอาจะเย็นจำนวนขมายกัมพูชีกล่าวโชว์มวยกรมมวยกรมจมวยประกวนโกนจำนวนร้อยห้าสิบเนี่ยจังจำนองเราเพลงหนึ่งไดรู้เบียร์เรียมิตรใหญ่นกสาวเลยชนอภัพนั่นลูกสลับอย่างอ่านน้อยอาทมจะตีบมพดจำนายองเบาหนึ่งกิมสังเบียร์บงกรับอ่อยชี้กันดาวคุณไอ้ละมมองคุยตรำก่อรุ่ยจ่อก่ออังคุยขนมรุ่นดาวนู่นเอาบุโดยสำหรับเจ้าขมเอาขนมรุ่นดาวบังไฮซาเทียนาชนเมื่อดอยเสรีเติร์กโยกเต้าบรรจบุญไข่กรอยจำนายเวียดมิงนับเป็นประลึมในท้ายที่ประมุ่ยแค่แม่กราชนำสายสับผมปีโบโดยจับลูกครูไทยทาวน์หนึ่งเนี่ยครูเตียงจองในจิตเรียงเรียงส่วนหายจองได้เนี่ยตั้งปีน้องจำน้องแต่มุ่ยนำยกต่อการภูมิเบนเยือวิ่งบอกได้ภูมิเบนเยือลูกไทยกายเนี่ยสมาเจ็บบำราเยี่ยมเบนจะอยู่มาหายหายแต่เท้าเชือบปุกเมย์ลูกครูไทยทาวน์บันสมเทียนเนี่ยโกนประสาควัดบำใบเจงปีเนี่ยครูเตียงบัดเต๋อเรียนเนียงกัญญาเตียงเราเหยียดมิ้งบังคางตุกจังพเนจับจำน้องเรากันหลายมุยดับมุยไงกลายเมาคือเราเปิลโปรลึมในไงที่ดับผมปีแทนแม่กราชนำสายสับผมปีนู้นเนียงเตียงดังถาเมียนมนุษย์เนี่ยโจมหมอกไฟจำน้องเจงปิดพเนจจำน้องรบบาสเนียงเคยมนุษย์เนี่ยเจียดยุนเมียสโกมขปวสะรวยอย่างเกียร์ได้เมียนอายุประหารสามสิบปีนำเพราะนี่บรรดาเนียงเตียงใดหนึ่งพเนจรใส่จำนองอาหารกัดวิลใส่ทำระวังระเวยใช้ได้จนตุยพเนจแล้วตามเพลาเคยแต่ขมเอากำบดกบ่าวกล้วยต่อสลดทางหน้าตัวเทียบบรรดาปีบานเป็นเน็ตสมเรียบบำเพ็ญระบอกขมเอาเมาเกิดดังหาขมเอาจังนู้นเสียขมเอาจังอ้อเนียงเตียงตราครูนด้วยสำเลยอารมณ์เลยเอาหนึ่งครูนต่อให้ตัวเจนจุ่มปุ๊บหนึ่งดมหม้อโฮเชียมอย่างนั้นก็เล่นชี้ชัดเอาไว้จะหายเนียงยกได้เสียบกระบาลมาดองมาดองให้กิตาเอากระบาลขยมมุกเจียได้เจ้าจมูกหนึ่งเกนเอาตีนี้ได้หรืออย่างนั้นมองประหารดับปีเมเยมินิเกาะใบกราวหมอกพรับหนึ่งเซียนถ่านี่คือภูมิบังกัญญาพเนียให้หลันมาถ่าเอาตัวเนียงดังถ่าจับปีภูมิบังนี่เต้าเอาขังก้าคือภูมิใจดีเรือหายคือภูมิไส้บรรทับคือจะภูมิจองเปรย์และจะสกมนาพระหายจะเมาบุยระเชียวยนดออาดกำบังนี่นำเนียงเตียงโจตกันโตมสักมุยเทคโนกราวัดใจดีดาเมียนเกเรียจำใบตึกจำตัวรู้จะใส่เนี่ยตั้งปีบริโภคตัวมุขเนี่ยตัวไพ่บารมอย่างน่ากระดาวนับเป็นนุกัญญาอายุดับประบุญชั่มเลบายจมวยหนึ่งคอบังกองเลิกเจงปีชนังเพลียมๆอย่างกระดาวหนึ่งอย่างชนังปีศาเนียงเตียงดังถ่าเวียดเมงนี่โลบเมื่อมกเนียงมาดองมาดองอย่างยกเจ็ดตุกะ
ูบริโภคอาหารจับสับกรุบอาหารกันนะเยี่ยมิ่งก็นิยมกันอย่างเตี้ยงค่ะสมัครไม่เตี้ยงเมียนรุกเบียสูตรตรังนะเมียนกอลได้เอาไว้เตะตามเม็ดกอลเซียมเตะอย่างเตี้ยงกระวีกระบาลบางไฮกายวิกาถาเตะยูนุก็มันต่อตะเกียถาย้อมชั่วพังวันซิวยิ่งเมกิ้งสมงะเชียนมุกประจำสกปรกเก้าของกาเลเกตเจนมันเชียร์ย้อมจูปอกจับสมะมิดไอเจจามเลิกคนตายมันบานสำไรดูชนะจมพบพฤติการไงปีพรำคาเมกราสนำสายสับพรมปีย้อมบันจับใจปรับเกี่ยอกาเปียสมะมิดเชมุนหายดูชนะหายมาเชกเกมันสำลับสมะมิดของการเลื่อนองค์รวมสมามิตรช่วยเถื่อกาศรัฐบาลรุ่มหลายชิ้นสมามิตรบานรู้ชีวิตนี้ได้ทราบแต่องค์การเลื่อนหรือใช้สมามิตรเราแต่ดังคุณองค์การเลื่อนไอ้แล้วโจสมามิตรเลื่อนได้ซ้ำใส่จ้าได้สมัครครั้งไอ้ชายนั้นสมนุ่งแต่องค์การเลื่อนดักตื้อมาเอาชมสูหากยังโดยไม่ได้บางเชื่อสมามิตรรถตามบารังชายย่อมมันเมนรถตามบารังเต้ย่อมเตลชีกังตามเหล่านี้ตบแต่บอกย่อมเนคุ้มเพื่อหึงย่อมมันอาจลองเพลงเราทำนี่บานเต้โปรสเปียนมันแช่ออร์ลีนเดาหายเราเป็นย่อมกำพงแต่สุสีโรมันช่วยใบลองเพลงครับแต่ผู้เพียครูนอนุบอกดอลฟรอปเหล่านี้จะมือย่อมตามไปดองเต้าสู้ตาสมาเม็ดเตียงเกลนนาเจมิดนนาเจสตรอเต้เป็นลูกกัญญาเตียงอกุยกิดอย่างยู่เติมเงินชายถาเวียดนามหนึ่งขมายเจียมิดจีบิแซ่ด้วยบองดุดโอนโปรเยิ้งเมียนดามกุมนักน้องอันดูชันจมุยเขี้ยฮอกเนี้ยตายเผชาปนอกสตรอว์โปรเยิ้งคือบารังโปรโพนี่โจมอชเลียนเปลี่ยนโปรเตเยิ้งสู้ตาสมาเม็ดมาเจ็ดเลียบองครัวซาโจบมร้าโรบอบรุ่มโจบมร้ารัฐาภิบาลดุมนาเชียร์รุ่ยชายย้อมไซน์สมาร์ทเช็ดแน่จังปีเนี่ยสายได้เตรียมหนึ่งติงเช็ดเรียงเรียงครูนปัจจัยสกัดได้เตรียมนุ่มเมียนกับนิดเซิงเซิงเนียสระละเนียงเตียงเตรียมโปรรู้ชีวิตไงน้ามุ้ยเมียนออกกะเนียงหนึ่งรถโจลคังบารังบินยุ่มนุ่มทำวันซิลก็ชูเนียงเตียงต่อการภูมิเพื่อหึ่งนำใบจูบกับพุ่งมาได้เนียงบินใครที่รับประใบคาเมกราชนำสายจะประปีมองเตียตรีเยอะทุกปีเนี่ยบางตอนหมกเสียสายคือระบองเจงโจเราเสียบัจจิตรกน้องกาละเสานุกมาคัมพูชีกร้ามดาวนึกนึกเตากูอายอาโซเราบานบารังรถเจ้ามาดองพิษมาอภพจังนุกก็นำเขียกับฤษีมันลาเพื่อสมรักวีระบองอย่างม่วนดาวไทยตอดรถสายเจ้าเยี่ยมิงมอกเผื่อบาทเยอะทุกปีเนี่ยโชเรเรียนอลทนอจงไงประหารสามสมัยปีเต็มเนียงเตียงกับไรฮาวอพุกตามบัญชีระบอพังวันซิวฮาวไฮฮาวเตี้ยใส่เมียนจมลอยมวยระบอสับแต่เคยเพลินจึงเคียงนกนองเตี้ยเนียงเตียงเตยอนะกับไรฮาวมาดอกเตี้ยเยตาเตยอนะดาวสกัดกำเลงโกนไส้กัดเมาจิตวีระบอเตี้ยหายก็สู้บัญชีอ้อติกาอย่างยู่สำรำหนึ่งบาทวีระบอเอาเยื่อตั้งปีเยตาในเยกราบยังถ่ากัดลงลวกน้องดำเนยมันบางลื้อสำเร็จเกฮาวกัดเพียมเพียมเต้ได้มาปีกาอัดงงงุยออกเปลจะจางยุบมาให้ขนมการุกโรคหนึ่งสาวสายโกนใส่ดัดง่ายตาดาวเปลบายปรึกรุ้ยทำบันซิ้วประกาศบางองประชุมมวยยางอลาฤกนภูมิจงไพรกนาตีเลียนตัดบ่าวทำบันซิ้วโฆษณาเป็นยลเวงเงยเทียนีอาอากาเปียชีวิตขมายกรรมปุจิกราวดำเนินที่ลุ่มแนวนคุ้มเพื่อหึงนี่กัดมันเจียธาองการเลยจับดามบรรจุแง่เงียทำไมดาบานจะตัวกาอบรมอย่างพรั่งเตาจะตัวสกอลขมายกันไปเชียกราวเจียมิดเจียบองโอนยืมเตารวบรวมสามกีขเนี่ยกำติดดึงบารังเพียสเตารวมพระโจรมาดักนำบองโอนสมะมิดจุ่มนุ่งแง่เงียติมนทำมันซิวกันสมานอย่างเตียงบองหายดาองประจุมหายในเยทายธาสมามิตเตียงปีดามสลับบานสุกาบำราบารังตาไอเหล่านี้สมามิตเตียงบานเพี้ยระลึกสมาชิดโจบำราระบอบร่วมวิหารองค์การเลิกก็เลิกเลยโตให้สมามิตเตียงเพี้ยนรัฐาภิบาลรุ่งรอชีตเจงประกาศเลิกเลยชกประกันโตบองโอนขมายจับตั้งปิดเปลนิเตอร์จำนายแน่เงียเย่เมงปีมนุเมียนกุมฮอสวนนะไอเหล่านี้องค์การเลิกประมูลนำยกตลอดดำทุกเชียร์กุมรู
Sốm sẽ mạng mệt đồng ổ chốc thay chốc rốt kích to từ tiết. Sốm rẽ xa sẽ kể đây ngọc nghiêm, chủ tranh bảo góp cả nghĩa to riêng tử, rốt rồi rồi đâu chứ rốt mà đau hơi. Bà mệt mệt miền ca vây của ai sao muốn, cua màu rê ca pháp sẽ mạng mệt tiếng đi chốc. Sốm mạng mệt tiếng ai tâm nằm phía rồi bỏ sốm mạng mệt đồng ổ tốt đau nhóm, nhóm nâng đọt trái chùn phiền. Giáp tăng bị ngài nị tớ, nhóm an ninh hát ở dân mạng mệt tiền, chênh chôn chụp nhóm bán cực phê rơi lìa. Nhi dê rì hỏi, hắn văn xíu, lớn đại sám chết mà những tiếng phụng tiền xua bệnh trẻ thả, ta dân mạng mệt dồn phụng thế. Nên tiếng ngộ của bà dồn phụng chừng nô chùm lại. Muốn nâng lìa chênh bị niềng tiếng tớ, hắn văn xíu bằng cho hạt thả lê khá lơ cửa đá môi sân lập tôi. Rồi hốt ở nhiếng, phụng tăng nị dê sập sập cho căn niềng thả. Nên á căn đi khách nè, cứ chuyện nhẹ nghe kinh trong ngạc bị xe. Xuyên rất rèn, mà chăm chuốc nhầm, gần tay bằng hai đi khách nè đó nhẹ nằm lâu, giao thôn, tớ, kế cơ nâng nóm, tớ mạng mít tớ chuốc nhầm phiền. Lũ phẩm văn siêu, lia chênh phật tớ, nên tiếng bị nít mơ đi khách nô, viên sở xê lê xam sắp bởi mùi ếch, nâng ả xó bây buôn mà tiết chỉ phía cắt xử nhà thầm cớ, đàn niềng tiếng mình vô thả miền nấy nhàng mạch tề. Tăng tích hai nông máu, niềng tiếng miền cả tắp bạc cách chấm bạch bóng phót cứ trời chuốc thăm văn siêu chiếc ngạc bóng phót nằm bấy thuơ dịch đầy đề cá mà đong nông mùi khải. Niềng tiếng trời đá mà đong trong ngài dàng tách mà phê km nằm bấy từ chuốc mê kinh dùng ngắn nhé. Thường lái đã chuốc dừng nẹ nằm lâu trời phút đô chỉ riêng rơn phêu. Đói đá tăng khmê là miền là dụ dàng trang đập bấy sắm là chỉ nẹ nằm lâu. Về chuông khi nên mà đọng đó, phạm văn xíu, rồi chi tinh đảo xua niềng tiếng phía ạ cặp kiền gia rồi bọc mái, nó khung phựa hứng nụ. Để chứ này chỉ biết thamai cam với chìa cao, nó khung phựa hứng, thất nực nông cần đạp đáy niềng tiếng. Hãy chỉ biết niềng tiếng có thất nực nông cần đạp đáy, khmai chẳng nụ đài. Rồi, ốc bà mà thà, nó bê nụ niềng tiếng này dây prap mê kinh thà thamai ní. Tiếng prang nụng rìa tế, ta nợ ngài cao ý, niềng nụ. Rai chỉ có bắt về tử vinh, nên tiếng trở chấp cháu bị bật khúc khích, xung cửa lùm cho mùi nẻ nụ, ta nên tiếng trở thơ đừng bệnh. Nên tiếng trở thật sắp, và ếch tọ sắp, khoa khoa chỉ phù rừng nên nên tiếng còn vò ở phúc, xong rột chạy chanh bị tí nụ. Còn ta anh ta cưng bằng nạc chỉ ở phúc, không bình dồn côn phrey chỉ tra hơn, hai nào ti bình chấp cất như dây thả, và côn rột rụi mà nẹ, rùa xa dân đừng ổn trở sắp. Rất ngay tì mà phải phẩm phí khai mẹ gà ra ách nằm xài sập phẩm phí. Nên tiếng bàn thật tù xung bất phí gà xuống ọp rùm, nằm bây hào ở chỗ riêng xà lá gà rụ cà xóa tàm rồi biệt thầm mây, đã khách nợ phùm bạc tràng. Rịa phê gà trâu riêng nên chùm nuôn mùi khai quất, chẳng giúp chẳng thang ngay. Rồi hai viên bình chú niêng ai mà thơ cừu bằng riêng ở xà lá bà thăm sạc xá, nòng khôm phựa hưng, vất và chạy xài lá, nì cổ tình. Mục vị trí là trâu bằng riêng cư phía xa khmai, dùn, đôi con sơ chết khmai. Rạc khai đại diện mình bác áo miên chùm luôn đập đồ lá, bốc ruông tàng ổng co mà phải lít, nâng ổng bel mười lít. Lúc đó khai ôi sư thiên mà quân bình buôn rơi sai sập trầm phi. Diện mình chênh bình chia chết mây, ở nếu bằng riêng tập bèl bực, về lưng nghế trở chênh chui khổ sná cho mối phía nghế khổ sná chiến mục. Phê ngu, chiếc bèl đại miên khổ sná giảm ngôn mười lợi thiệt. Trâu tờ khô sna bình dô riêng khmai, đàn miên tí lùm nâu khá bàn ốc bà rắng ở rớt thói chênh ở ọ. Đàn bây phân thân này khmai Campuchia krau ngòi cờ rúc, nâng chưa nâu khlia mít tờ thiếp khmai dùn láo. Tha mình mên chì ca bọc ra, nâu bê nô cư khổng sna mập văn phùm buôn rôi sai sập phẩm phí. Diệp mình khổng khai trà vinh, xâm răng chưa rơ bàn khmai Campuchia krau dì nè chè đằng. Đàn bây chắc tanh tăng tờ tăng cờ xuông nề nía, đôi chía cờ xuông khô sna cá. Việt đàn lục sơn thựa rợt, chỉ ở đất mê thờ vị, lục lâm thầy chỉ bóng phai rồi bỏ lục sơn ngọc thánh, nâng lục sơn ngọc thựa. Cái xuống sân đề sốc, được kinh, về chất thành tăng lục sơn ngọc xùa, nâng nhẹ sợi thả. Cái xuống ốc rung, nâng sực xa thị cá, về chất thành tăng lục thạch tháo. À cha chai, nâng niên cả nhà tiên, chỉ cư bằng riêng cồn sơ chết khmai, bằng riêng múc vị chia thể giả khmai, dùn. Nó bê nô miên dùn mà nè chmua nguyên giang miên, khao ạ cha miên. Lúc bằng lâm đã chmua chìa khmai Campuchia kào sơn ngọc mình. Hãy phô bằng thay em thà chìa phô ôn rồi bỏ sơn ngọc thành.
แต่ขมายในกัมพูชาครามสกลจามีนชบานะมนุษย์นี่มีนดามกับนาจีจวนสดแต่เราเยี่ยมมิ่งจัดแต่งตั้งให้เป็นจูนอัยสบูเรียนเรียนจิตเทียนนิพรหมปิงสระนวัดสามเพื่อลูกสองคลายคลายนี่คำเกรดจินโจเรียนทางภายในพุทธศาสนาระเบียบขมายคำเรียนเรียบรึกเปียตัวตามตัวเนียมตัวรับนั่งตัวไปนี่ขมายโดยฉะนั้นมาเป็นประมวลด้วยสายจะปรมปีเงื่อนอย่างเมียน ก็เราเยี่ยมเองก็เฮาเอาโจทย์ต่อกัมพูชาครามดิ้งกรอบวัดสปองจิโปเจ้าให้ก็โจบมร้าปะกรมนี่ดูฉันเจี๊ยประเทศไทยขังขมายจีนเงาแล้วกัมพูชาครามจำนวนนกเยอะลงตายแต่บังการบนสาธารณะเฉยเรื่อยเวจัดเชียงกุมนูเอากูรูใส่กระหม่อมยวนดอกเมย์มะเนชมอลเลทีทิ้งเกี่ยกันยาเตียงได้ดักจำลองเชิงท่ามิตรเพียบยุนขมาย แล้วก็ปีจีบันซาเทียนะที่ตั้งแต่เคยรูปของนู้นนี่จีนิกขายตัวละนำมาเป็นประมูลโดยสายสัพพรมเปิลเยี่ยมมิ่งบังการกันหน้ากรรมการสำนักนั่งปิดใส่มุ้ยเจริญเรื่อยยุ่งจนยุ่งเวนรียุ่นขมายดามเป็นอายุกล่าวมาไปช้ำแล้วไปบรรจุต่อการไปเชื่อกันดาวแต่ใครมาเอาไปประตูพายการนี่เราเรียกจำยุ่งจนยุ่งเวนรีจังนู้นเอาตัวเธอการมาจัดการเอาไปกังตัวเอง จำนวนที่มุ่ยเมียนไปกระชวนจำนวนมาไพ่ผงบุญเนี่ยคือนายคางยุนเมียนยุ้ยกระชวนจำนวนมาไพ่มือเนี่ยยุ้ยเวนรีจำนวนปีเนี่ยชั่วเลทีซองหนึ่งเหวียงทีห่วงนายการขมายเมียนยุ้ยกระชวนจำนวนปั้มเนี่ยยุ้ยเวนรีมันเนี่ยคือกัญญาเตียงมุ่นหนึ่งเจงดำนาตัวเปกังนายกระชวนทั้งนู้นเราโจเรียนสลานอยู่ใบชนมาชุ่มและบังการล้างเราเยี่ยมมิ่งเราภูมิบังรกปรากเก่า เรียนไปเรียนขนมสลานี่เมียนจำนวนบุญขายกวดคือจับดาวในไทยตีมุ้ยไทยวิชิกาชนามสายสับปรมปีจับในไทยตีมาไพ่ปรมใบขายกลมแพะชนามสายสับปรมใบประเทศท่อมในขนมสลานโยบายนี่ชั่วเหงียงวันติงเมียนสิงเจียจียุ่นไปนกโกรูบังเรียนเมียนใบเนะจีเจียยุ่นฮานอยการมาพิธีศึกษาเชิดดมบง คือเวียนในเยี่ยมได้เราทำได้เอาไปกระชวนต่ออนุสควอลการในยักษ์จะระบบปวดอ่านบ้านชาวบ้านล้อเอาที่ห่อมายื่นเจ็คมาเย็นเราแต่แจ้งกระลังหนึ่งกาเปียไว้ได้เจ็คมาเรียงเรือเปลวนมุนเปลวใบพฤกใบหลงเงี้ยใบกระชวนต่ออ้อเราจะแจ้งสู้หนึ่งแจ้งเฉลยแต่หนูนาจะมัดยวนขมาลาวแล้วหนูนาจะสตรอว์บารังหนึ่งเจ็ปปน ลูกรูโซดเมรียนมันต่อตัวที่ถ้าดังใบนั้นกำติดขมังบ้านยืนเปล่าเมียนปะเจเนตดังนวลเพราะหายนิ้วบานเจียอมโฮและเจียมนุษย์ตีมุ้ยสำหรับบังการตะคอมมินิเอนดูเจนอมโฮมันบ่มน้องแต่มุ้ยกวดคือบังรูปบังรวมปริยจวนดังใบในอัปสรีเอนดูเจนอัลคลายตัวเจียจีดแต่มุ้ยคืออาบานตัวเจียกำลังอมตะดิฉันยืนยวนขมาลาว เราแต่เพื่อปริกรรมและบองไม่เอาบองโอนและบองกิจการไอ้กิจจนยังเราแต่กิจเจนิกเราประหยัดร่วมระบบปัดจีบิเซยังจะชอบประกันผู้ซ่าคือยังเราเรียกการได้ประพันธ์จมูกเนี่ยจับปีเปิลนี่เติร์จับปีเปิลไอ้เราหนุ่มเติร์เอาพวกร่วมระบบยังเห็นแต่มวยกวดคือองโผล่ ฮัลโหลนี่เนี่ยมันจะตัดที่ระบบอ่านชมตรงแรกการอ่านจุ่มปูที่ดับลงไปได้เราเหมือนตันจับได้เราไปเทียบแต่จำเนื้อสันจำไงกล่าวหนึ่งเลิกโยมาอ่านแบบต่อจับจุ่มปูที่ดับลงไปได้ยินเสียงเราเรียกกายมวยยวนเลยนะเราต้องเอาคุณมาตามกับหนึ่งจุ่มเรียน มาเยียวยาหนึ่งเนียนหนึ่งสามไปชุกมาปีพุ่งเลยจะพีกระดับบานเพิ่มซ้อมบรรทออเรื่องตกมาลากาบอชนาวแบบละใบใบล็อกใบล่อกาปีแหน่ตึ๊บมาแล้วตะพอลเจมอหาคือกระนาปะยืนมังการซีพีพีชนะบาดจัจระกันดาดำตรุงยกสเตอร์เมรอยเพียรอยในเก้าไอ้ครองสุเพียวะคือกระนาปะ CPP บานบร้อยดับบุญเก่าไอ้ฟุ้งซินไปบานประมุ่ยเก่าไอ้หนึ่งปักจวงบานปรำเก่าไอ้
รวมถึงอ้อมมาร้อยมาไพ่พรำก็เอ๋ยว่ะสิเพี้ยแล้วหลังมาร้อยมาไพ่พรำก็เอ๋ยหายเราใช้อาทิตย์นู้การยาลายตัวดำเนินในสัตตะวิมีนระบาโลกประเทศนั้นได้โดนอลทรัมก็บานเจงซ้ายสิไปแทนการมุ่ยดีกวนกาบอชนาวทาสหรัฐอเมริกได้ครั้งนะดากาบอชนาวทไงมาไปบุบวนกากระดาษเอากัมพูชีมินเซไรหนึ่งมินยึดจะทว่าหายปุ่มบานดมนางเอาฉันเตะระบาดไปเจียจนกัมพูชีสลายกาบอชนาวได้เหมือนกรุบตึกนี้ดาบานที่เจ้าเล่ากันละปะจุดตัวสำคัญบนพอดคือจิตปราชัยอย่างเจ้าชบาในประพันธ์ประเทศปไตยดาวบานเตาดงกาลตุกนกน้องรัฐมนุนในประเทศกัมพูชีได้คิดมันดังจะมุ่นต่อหาถ้ากาบอชนาวในอาทิตย์นู้นจีกาบอชนาวแข่งคล้ายเนี่ยสังเกตการสหรัฐอเมริกสหภาพยุโรปหนึ่งเจ็ดปอนด์ก็บางฝ่าเดสไซด์มันมาตามด่านเป็นนิดเมื่อโดยสำเร็จดอกคือตัววิ่งกรมเนี่ยสังเกตการมุ่ยจะทมยิงเก๋มาเจ็ดทัดเรากล่าวการดักน้ำหรือว่าโกนพร้อมเนี่ยหรือว่าขวางตัววิ่งดังเช่นดังรัสเซียก่อสัตบาลบรรจุนชนะปฏิพูเนี่ยสังเกตการหรือว่าครุ้นหมอกกันกัมพูชีของได้หายดาราเกราะเมื่อเพียงเกคือเจนได้คนไอ้มันรับเงินกับบอชนาวเซรีนึงจะติดทัวร์มาดองงานตอนนู้นเพื่อรักไอ้ประกาศตัวสกอลธากับบอชนาวกับปีแคร์ติดนู้นเวเซรีนึงจะติดทัวร์รวมจังบานจุ่มริงไอ้ขวางประงับประงาเรียบจำบังการรัฐบิบาลอนาตีประมุ่ยลางไอ้เรื่องนี้อาควางก็บานบรรโตอำนาจปรังชนำตีดโดยดาวีจองบานหนูเฮยเรื่องยุติธรรมสัจจริตลอสอาของการบอชดาวนึงมันบัญญัติเด้ผู้เวียระหดดอลหิ้นรวมเรียกนะปะดอลดิสันดูผู้เวียบานกาปิชนำปีปันดับใบหายกาดานกนะปะสังครเชียดเมียนประชีประยเพียกันแต่ครั้งคลาในโครงการบอชนาวจะเริ่มกรมประชาคุมสังกัดกาปีสนามตีกวนดับปรำปีก็จะดำเนาะตึกดำเนาะจงกล่าวดัดเฟอร์อ้อยทีตุ่มนุกคือเฟอร์อ้อยอาขวางสมรักจัดจับลูกกำสุขาดากุกหนึ่งรมเลี้ยขณะปะสังกรเชียเจ้าจังดาวเดดังหาตรงเบอร์ระบบเวียนี้สหกุมอันตรายเกียร์เกย์ผมอายอัดอ้อนอ้อยบานหนุกเต้ฉบับดัชนีกำลังกัมพูชีได้สารดำริบันทึกสุพีนางเรียกอนุมัติยกหายเป็นนี้ก็เราสาวแต่พฤษภีเลิกยกมาเป็นเล็ดดำใบอนุมัติมันนึงเป็นจูนมันต่อต่อเอาโลกประเทศนั้นไปโดนทรัมป์จอหัตเลขาก็ดาวสัจจับบันดำใบเจนเจชบับไม่งัดมันเอาอักควางหนึ่งปะปูรบวีโดยเจี๊ยปู่อ่าวดำจนในใดก็ขวะอย่างไรน้องโจรหมอกจนได้สารัฐอเมริกรวมจังบังก็ทรัพย์สมบัติที่ลุยกะนกน้องธนีกี้หรือจีอาจารณะวัดเถาะเซิงเซย์จะบอกปู่เวียติดผองนกข้าวสหพิวรับเกก็บานพรันเจโตกระจับโลกกำสุขาดะกุกนังการุมเรียกณะปะจุมตัวทมยังเกจะบอกกรรมบุญเจ้ามันเอาจูร่วมการวัชนาวปรนองดาวทมระบบสหพิวรบคือการดอกสิทธิ์ระบบกัมพูชีต้องการสตูบานเราเพียบอนุกรอมันใบบองปนดาเป็นนำสุ่มนิ่งกรุประเภทกราวปีอาวุธยกตัวละในประเทศยังมาไปสมบูรณ์ในสหพิวรบลูกประกาศนาเกณฑ์แล้วมันตันบานประกาศปีศึกใดสำหรับเจ้าขาหนึ่งดอกใช้หรือมันต่อพระดอกสิทธิ์ลูกเอากัมพูชีนักหนานี่ดาวิกัมพูชีบันกบัดหนึ่งกิจสัญญาธาเจตโนหนึ่งกระไดอันกรอบปนนี้กัมพูชีเจ้าระษาลัทธิประชาธิปไตยหนึ่งกรุบสิทธิมนุษย์ไปบางจบส่วนบางช่วงก็ในเยี่ยมอัตรานาหายเล่าเหมือนตันบันจุมเรียบเล่าเนียนเนียงละลายเตะธาคราการบอชนาวได้รัตพอลยืนดังตั้งตะปีเอ้ยมาหายนึงท้าอาควางเวียนหนึ่งชนะอย่างนี้เพราะไว้ไว้ทั้งอ้อนกน้องกันดับใดระบอเวียอ้อโรลิงดาหาย
กรมทาลายแต่ปลิสได้ยินไปแอมรุตุลาการุตัวจีโกจูบอขจีอปกรบอเวียตาหายได้โดยที่ตะแปะสิกบุญหกหนึ่งอันนี้มามันยวนได้ก่อเช่นเห็นจ้าอย่างไอมันดังที่อาชกวดหน้าไต่ตังเหลี่ยสงสัยผู้อากันโตกเอามาเวียนง่ายมือเต๋ออันนี้มุกเวียนมุกยวนมาร้อยเพียร้อยมุนตะบงคือการปิชนำปีปันดับพรำเปรย์เชื่อเรื่องสมาธิเพียบโกจบอทำไมนักเรียนทางคณะป่าสงกรานต์เจียจูรวมโดยจิโลกุยบุญเรื่อนโลกรองชนโลกหิงทิริศหนึ่งและใส่ตายมณีรองตายกลายดาวตุลาการตีโมงบานรุ่งเรย์คณะป่าสงกรานต์เจียกาปีขายวิชิกาชนำปีปันดับพรำปีโลกุยบุญเรื่อนโลกรองชนหนึ่งและใส่ตายมณีรองก็ได้แจ้งปีดำไงอยากอาขวางเวียก็โยกเนี่ยเวียก็ได้จำนวนเพื่อเอาไอ้โกจูบอหนึ่งเมียนสักแต่ปวดว่าขวางเสือแตะมาร้อยเพียร้อยเรื่องนี้มันข้อปีเวียจะบามโยกอาสนะนองสุพีรบอดำนาวเรียกสังกรวดเจี๊ยดห้าสิบกรัมเก่าไอ้ตัวใจเฮียเวียหนึ่งเต้าบ่มเป้าจำนวนอาสนะรบปัดซีพีพีรบเวียนูได้แล้วเรื่องเต้าเวียนเวียนยุติทวารกลางหน้าการบอชนาวนี้คือการเล่นใบลกใบล้อย่างกลุ่มอาร์ตประกายบานเต้มาเป็นใบหนีเยปีคณะปะสังกรจีดได้เพราะคณะปะสังกรจีดมันตัวตัวโยกตาบอชนาวนี้ตั้งประปิมุนง่ายบอชนาวงอมเลยจะไม่อาคณะปะอัมเปิลอัมเปย์เทจร้านก็เช่นมังมีเยยกเจ็ดอักควางดาวประกาศทาการบอชมาลุงนี่สิรยุติทวาประพฤติอย่างรุนลูนเหมือนการกุมเรียมกุมไฮหรือก็เพียรมินปรากระไดมามวยเอาคืนหนุ่มประเทียนคณะปะตะเจตุปไตยมูลฐานโลกยองสังกุมาก็บานสุเซเลตุมปอเฟซบุ๊กทาเฟยบาคณะปาโลกมันบานตัวตัวกับไอ้ตัวมวยกับไอ้นุ้งแต่ก็บานตัวตัวกับกัมโตรปีเนี่ยภูมิในเชนเนสังรับที่ประเชตุตะไต้มูลฐานโลกทางคณะปาโลกนุ้งมันต่อช่วยการจิมวยหนึ่งยุ่งไปจนขมายหนึ่งเนี่ยสลบน้องมูลฐานดำใบผงริกปุ้ยประเชตุตะไต้มูลฐานต่อตัวตีดยังนั่งเพียเย็นอย่างปิ้งตีดำไปอาบานเมาแล้วกลมน้ำตุ่มร้องอยู่บ่ายโลกานจังเอาล่ะนี่ยังจะตีมันใส่โนเปลดักทำไมยื่นกระโปรงแต่ออสังคมเพราะทวีบาดังจะมุนแต่หายท่าคณะตะซีพีพีหนึ่งเนี่ยบาดพลุกตึกพลุกใดพวกไอ้บางเตรียมเจิงพรุ่งดำไปเนี่ยหมอกตั้งแต่ปีจันทร์นาทีนำปีปอนดำไปนุ่งมอมเลยรวมจังกาสำหรับโลกวันเด็กแกมเลยระบอบเยื่อหนึ่งของเพราะผู้เวียดังถาบาดตุกโลกการเลยเอาดาวเรียนขมาเอาแจ็คเพื่อการต่อสู้ประเภทอาหงสาสกรรมนี้มันยู่มันฉับผู้เวียหนึ่งเรียนกรสนาเวทาบาบันไดไอ้โลกแกมเลยมันต่อบ่ออากรากกาปิดปังปีกาพลอยซ้ำปะเตียนดาวผู้ยุ่นเวนิเชียครัสนาจมพ่อนโยบายเล็บกัมพูชีระบอบผู้อาตันโตแต่การประกาศเพลกาธาปิชนำนิเต้าขมายื่นเตาบรรทออนอกร้องการครุบครองดอมหาจังไรระบาดแยกในมวยนี้มันเพื่อเอาอีก่อนยื่นจะออกเหนือกรกดูขนมเจ็ดปอนประมาณบ่าอย่างน่ากระดาษขมาเราจิตรังประเทศเลือดพิภพโลกบานบรรทออทูปาตุกรรมอย่างขมิ้นขมิ้นหนึ่งโปรปไตประชังเหนือกาบอชนาทแฟงคล้ายในกัมพูชีในประเทศออสเตรเลียบารังในแคนาดาในสหรัฐอเมริกาในเกาหลีทางตะวันออกหมายนำเหนือปฏิกรรมต่อหนึ่งหลักฐานในกาบอชนาทได้ยื่นเคยชิบาธาลุยมันล้ำแฟงคล้ายหนึ่งมันอาจจะตัวโยกบานและเรื่องบอชนาทจับมาแล้วจะเรื่องบังการรัฐบาลทำไมในที่รัฐบาลปีกันหน้าปะดำเนียนสมเร็งเพียจราเลิศลุกสมาหนึ่งเกียร์ประเทศดำเนียนปะแต่มวยแต่หายนุโดยเชื่อมบางจุ่มเรียบ
ีมาสมัยได้คณะปะ CPP บานตัวตัวเชียงมาร้อยเก้าไอ้ปีสเพียดันเบนกับไอ้ดังอ้อมาร้อยมาไฟปรำลึกแน่คณะปะ CPP เมนสมเลงเลิกปีเทียบใบเราเต๋อสร้างซับสมเลงอย่างนั้นว่าลึกแน่กิจังเฟอร์ฉบับไอกายฉบับไอ้หรือตัวเชี่ยจังเพอร์วิสาวธนาการรัฐธรรมนูญแต่มาโดนก็บางสักแต่หนึ่งเจ็ดคือจิตใจเล็กได้ไอ้สนมาตะเกบันทายในปราถนาบางอำนาจเอาในยุครัฐมนตรีเงียนอนัตเอ็ดกำหนดเปลวคือเฟอร์มวยอายุกบาลหรือปวีจังฟดูถ้ากรกหมายคือจิตโกงจึงหรือว่ายุ่นกบาลเมียนนะไอ้ห้ามปุ๋ยเรียบานไรเคลื่อนแต่เรื่องดับบันไตรเก้าอาภิวัตกัมพูชีลาวีสเฮากัตตา CLVDCA หรือ Cambodian Lao Vietnamese Development Triangle Area DTA ได้เสร็จประชุมกัมพูชาระเบียงในดังนำขมายลาวหนึ่งยวนบานประพฤติเต้าในกรุงฮานอยกาปีดำไนคายนีนากันลองมองนี้สัตุกทาเชียกรสนะเราทมเทงสำหรับมาเยืองแบบย่อมสลับเลิกโยกเรื่องดำบันไตรกาวอภิวัตเราขนองดำบันกันตีเนี่ยระบอกกัมพูชีมาจุ่มเรียบมาดองหายได้บันจูนกับเปรียดทิศอันปีจำนวนไปเจียปลอกก้อนหนึ่งประเทศใดในประเทศแต่ใบดาวเกหนึ่งกัดโยกมาปีประเทศนิมวยนิมวยบุญต่อพรำไทยโยกมาเป็นโจลเนี่ยบังการเกิดดับบันไตรกาลอภิวัตรเรียงใบประเทศมาจำสลับสายมาดองหายแต่โลกไทยปียากบาลเป็นจูนอัฐบัตรเสดียงเนี่ยเนื่องอัฐบัตรเด็กเชียงบาลบางเดือดเรียงนักน้องโอกาจุนุปกมปูล DTA เลือกที่ประบุญเราอายคายสิ้นฤทธิ์ระบบกัมพูชีกาลปีสามปีปันดับประมุ่ยบ่าคาลิสกาปีปันดับประมุ่ยบานดับไม่เอาโลกเนียงบานเชียบไปอ้อปีเจ็ดได้ปีกรสนามวันนี้เชียมสมอานอัตบัตหนึ่งชุนสตัตตมดาวติจอบ่าสมขมายกรุบรูปกรุบปะกราวล่างมันชบกันอำนาจระบบคณะปะประชาชนได้ยุ่นบังการในเลือกประเทศระบบยืนระบายยุ่นระบายบำบัดปุ้ยซักมาตรังจุดน้อยที่ดับปีมันแจ้งปีกาเธอสัมปทานได้ต่อไอ้กรมหุ่นยุ่นระยะเปลก้าวสับประมุ่นฉันคณะไอ้ดับบังไตรกาลอภิวัตขมาลาวเวียดหนึ่งนำมาเอาครสนะคลังโมแหงเงียเลิกได้สำหรับเตียนเก่าสับประมูลชนังตัวเดียดฮานอยอาจยังปลา DTA ลำใบเล็กกัมพูชีอย่างสรอบฉบับฟรองเปลอนาคตทางคราวนี้คือจิการสราวเชียวเจ็บประทับในปี DTA จำนวนประรัดหนังไตได้แล้วหนึ่งจูร่วมนกน้อง DTA นี่มุยยุนหนึ่งพราพรำไข่ใส่ได้จังอ้อพรำเมินมวยป้อนพรำปีร้อยใส่สปีขบีพรำใบกิโลเมตรกระลาเมียนประชีจวนบุญเลียนพรำบุญใส่เนี่ยมาหนึ่งเจ็ดสปีเพียร้อยในปรัสรบน้องดีทีเอปีแล้วเมียนบุญไข่ใส่ได้จังอ้อบุญเหมือนบุญป้อนเก้าสมุยกิโลมาตรลาเมียนประชาชนมวยเลี้ยนปีแฟนประมวยเหมือนเนี่ยสมานึงดับประมไปเบียดปรำเพียร้อยในปรัสรบน้องดีทีเอใบกัมพูชีเมียนบุญไข่ไตได้บุญเหมือนปรำปีป้อนปรำร้อยเก้าสประมวยกิโลมาตรลาเมียนประชาชนแต่ประมวยแสนบุญเหมือนใบปนเนี่ยปนอสมานึงประมบุญเปียพรำเพร้อยในตัวรัศรบน้องดีซีเอดิฉันเนี่ยยังเคยทากลุ่มเลียดเขาเนี่ยดอลเลอร์ลมนี่มุกเจียนังบรรดาลอัลขมายหนึ่งหลาวบัดบังซึดส
สมรักเอาไว้ไว้จังอ้อโปรธาแล้วเมียนมือเลียนปีแสนขม้าเมียนตายประมวยแสนมารวมจังปีนั้นมันตันดาวปีเลียนพร้อมจำนายอายุนเมียนดาวจิตปรำเลียนว่าบุญเลียนประบุญแสนด้วยนาเลือดลุกดูชนะย้อนเวียนหนังดักนอมหายยังสำเร็จแต่เพียงปูเวียนงลาวหนึ่งขม้าหนึ่งเลียนเมียนซึดดักนำสำรักเอาไว้เอาไว้ตั้งอ่อวิบัติคนโง่เตาอนาคตคือมุ้ยเวียดนามไอหนึ่งเลขดีทีเอหนึ่งมูลเพราะเกมเงินกำลังทำเฉียงปีเวียดนามไอหนึ่งปลาดีทีเอเจียนนุ่ยดำไปบรรจุกัมพูชีหนึ่งลาวดังมูลเตาบังกาเจียสหพันธ์แอนดูเจนดำเมียนยุนเจียประทีนใบเวียดนามไอหนึ่งบรรจุจนเจียครุ่นมาขนมดีทีเอดาวทอมละโม่หนังดาปเจจวนบานสายสับบุญเรียนเนี่ยดาวยกจำนวนมาหนึ่งนู้เวียดนามปัจจุบันนี่คือมร้อยสามสับปีเนี่ยขนมมวยกิโลเมตรตัวละบางการเพียบงี้สูงไอ้พวกเก๋ไอ้โจมาบอสนาวขนมกัมพูชีได้กลั่นแต่เมียนอัตสัญญาณบันขมายแต่ปนยังกูดังถาโอเคอาจบังการฉบับดมเราสเพียกาโดยดาวคณะปะซีพีพีบานหนึ่งกำปึงเทอร์สอดไงนี่จะกาเป็นนะถาดีทีเอ development triangle area รวมหนึ่งคณะปะซีพีพีหนึ่งคลายไปเจียชมวนเอาฮานอยจันตะบังกาดแอนดูเจนตะบังกาดแอนดูเจนทำไมในศตวรรษที่มาไพ่งุ้ยดาวสตรอปฉบับองค์การสหประชาชาติเพราะฉะนั้นบ่าเมียนมาให้ชะตาเล็บใดรวมหนึ่งกาล้อเชียร์เต็นงก็มีจำบัดบังกาดดีทีเอนี่ได้พิพรหมายลาวหนึ่งเวียดนามสดแต่ทัดดอกน้องสมารณกรรมอาเซียนดำใบกาอภิวัตสายทะไกรวยต่อให้แต่การมาเพียสายหาเชียดดำใบกาเปียเอาขมายนอกแต่เชียขมายตำน้องเชียบุ่มบานสมรักโจกใจหล่อตี้บาสันจะเยอะบุ่มอาจบันชกใกล้ปรุงเพียงดีทีเอมาโนเอาลุ้นในเนียงเป็นสุดาจิตีกรุบกรับอ่านมุมหนึ่งบันจบปีนี้เป็นสายนี้ย้ำส้มเสียดอกกาจิมเรียบมาลงในนี้ในเจสมัดบริอังโกนาทัดนาวรัดนอตโรไรนาธากรมก่อนยื้อบางจุ๊จุลบูลโดเซอร์คือตรัสต่อทอมหนึ่งอาคือกาบางดีง่ายว่าดาวบางพโดทุงอักุยหนึ่งสตาร์เตอร์รวมจังพโดสายเพลิงดาตุเชคือสรองเพลิงเพราะเนี่ยปลามุนมุนนุเหม็นเจ็บปลาเขาบีบบ่าเรื่องการจูจูเกลืองจักรยนต์นี้ทัดนูขนมกลุ่มโรงรบยืดแต่ยืดหนึ่งเฟื่องเปลือยยืดเป็นหลุยกะบาดเปลือยนี่ยืดบานบอบูลโดเซอร์หมกตุกขนมหลุดจำดอกยืดเงินหลุยกะเป็นเต็มสำจูจูแบกโฮมไปเดียบบ่าคือโยกบูลโดเซอร์นั้นมาตัวเลือกมาซินรบกแบกโฮใจเมาส์แล้วไม่ยอมออกแก่ว่าเมียนกิเจมาพลัดโดเครื่องบนลักคลักได้เวรลงโคยหนึ่งมาเขียนสมตุกเรื่องนี้เจ้าตัวในที่รบกโลกงวยโซสุเพะเพราะเกเมียนบ่มนั่นของกาแก่มาซินอย่างไรนักเกดังนัสไอคอสไอโคยบ่าโซสุเพะบานช่วยเอากลุ่มโรงรบยืงเซฟเซฟลุยกะสำใจลุยกะบางชานมาโยต่อเอาเจียงเวกาหรือเอาปัวอินเดียนเฟอร์นั้นก็ออกลุยชานมาเรื่องจังยังเฟอร์ฟุนไอบางดิฉันไหมสำตุกเอาสุเพะที่จัดการไอ้ชมก็สมอมพิวเนียวเอาโลกแนวนี้ดังนั้นเหมือนตอนบังไฟหุ้นครุบมือปันใบโรยดอลลาร์นั้นสมเมตตาบังบรรดาเมาเพราะถ้า
ียนตัวการลุยกะว่าใครมาสมัยให้ชมกบาลเย่แต่โตตรงนึงเนี่ยกูพลังให้เกปรับเมาดิแช่ว่าประมาณที่มือไทยที่หายรวยแต่เกี่ยวกับมองแต่ตรงเนี่ยมาเทอร์โทโปกราฟิกเซเว่ยว่าขณะรวยหายเกี่ยวกับหนึ่งยกตัดดักเงาไอสลากร้องเอาที่ศึกษาว่าไอตัวซีเป้ไฟสตรัมไทยที่ดิฉันได้ที่ขนมยะเป็ดใบคายตรงมุกเติมอย่างบ้านมาสเตอร์แพลนหรือก็ไซแพลนอย่างเมาไอ้ตัวกายไข่ตัวไอ้ที่ก่อนดังว่าเราเมียนเราเมียนกลางตัวกายไข่เราตัวฝักโดนั่งใส่กระช้างสลากรองอย่างเมาเอาลูกเนียงเป็นสลาจิตีกรุปรับอ่านโดนเนียงในปรัชนาจองพยาลุยมาอัลบรายองโกสมเมตตาสสิชัย to the order of บรายองโกอิงว่าบรายองโกอิงไอพยาเตาอาศัยทางนี้สามสตีเจ็ดสมุยเซาชิคเกนโรดโรแลนด์นอร์ทโรไลนามาไปกับใบใบร้อยไปสุดใบ